ఫ్రెండ్స్ వెల్కమ్ టు ఏముంది దేనికి. ఈరోజు మనం కోఫారెస్ట్ ఎల్ఎస్ సిరప్ యొక్క ఉపయోగాలు, సైడ్ ఎఫెక్ట్స్ మరియు దీన్ని ఏ విధంగా ఉపయోగించాలనే విషయాలు తెలుసుకుందాం. ముందుగా డిస్క్లైమర్, ఈ వీడియో అనేది జస్ట్ ఇన్ఫర్మేషన్ పర్పస్ కోసం మాత్రమే. మీరు తప్పనిసరిగా మీ దగ్గరలో ఉన్న డాక్టర్ని సంప్రదించి మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రం వాడాలి. లెట్ us స్టార్ట్. కోఫారెస్ట్ ఎల్ఎస్ సిరప్ని సెంటర్ ఫార్మాస్యూటికల్స్ ప్రైవేట్ లిమిటెడ్ అనే కంపెనీ తయారు చేస్తుంది. మరి దీని ఎంఆర్పి మనకి 100 ml గాను ₹119.24. ఇప్పుడు మనం ఈ కోఫారెస్ట్ ఎల్ఎస్ సిరప్ యొక్క ఉపయోగాలు తెలుసుకుందాం. దీనిని మనం ప్రధానంగా దగ్గును తగ్గించడానికి ఉపయోగిస్తాము. అదేవిధంగా దీనిని ముఖ్యంగా మనం కఫంతో కూడుకున్నటువంటి దగ్గును తగ్గించడానికి ఉపయోగిస్తాము. అంతేకాకుండా ఈ కోఫారెస్ట్ ఎల్ఎస్ సిరప్ అనేది మనకి జలుబు, ముక్కు కారడం, కళ్ళ నుంచి నీరు కారడం, ముక్కు పట్టేయడం లాంటి లక్షణాలు తగ్గించడానికి కూడా ఉపయోగిస్తాము. ఇది మనకి ప్రధానంగా మ్యూకస్ లేదా చీమిడిని పలుచగా చేసి ఊపిరితిత్తుల నుంచి మ్యూకస్ సులభంగా బయటకు రావడానికి ఉపయోగపడుతుంది. తద్వారా మనకి చాలా నిద్ర అనేది చాలా బాగా పడుతుంది. అదేవిధంగా మనకి ఊపిరి తీసుకోవడానికి చాలా సులభంగా ఉంటుంది. ఇప్పుడు మనం ఈ సిరప్ ఏ విధంగా పనిచేస్తుందో తెలుసుకుందాం. ఈ సిరప్లో మనకి ప్రధానంగా 3 రకాల ఔషధాలు ఉంటాయి. లెవోసాల్బ్యూటమల్, ఆంబ్రాక్సల్ అండ్ గ్వైఫెన్సిన్. ఇందులో లెవోసాల్బ్యూటమల్ అనేది కండరాలను రిలాక్స్ చేసి శ్వాసనాళాలను వెడల్పు చేస్తుంది. తద్వారా మనం చాలా ఎక్కువ మోతాదులో గాలిని లోపల పీల్చుకోవడానికి ఇది సహాయపడుతుంది. అదేవిధంగా ఆంబ్రాక్సల్ అనేది మ్యూకస్ని పలుచగా చేసి ఊపిరితిత్తులు, శ్వాసనాళాల్లో మరియు ముక్కులో ఉన్న ఈ మ్యూకస్ చీమిడిని సులభంగా బయటికి రావడానికి ఉపయోగపడుతుంది. అదేవిధంగా గ్వైఫెన్సిన్ అనేది శ్వాసనాళాల్లో ద్రవం యొక్క పరిమాణాన్ని పెంచడం వల్ల మనకి ఈ చీమిడి లేదా ఈ శ్లేషము ఇదంతా కూడా చాలా గట్టిగా పట్టేయడం వల్ల బయటికి రావడానికి చాలా డిఫికల్ట్గా ఉంటుంది. అందువల్ల ఈ గ్వైఫెన్సిన్ అనేది మన ఈ శ్వాసనాళాల్లో ద్రవాన్ని ఎక్కువ పెంచడం వల్ల ఇది చాలా సులభంగా, అందువల్ల మీరు ఈ సిరప్ వేసుకున్న ఒక 20 మినిట్స్లో మీకు చాలా ఎక్కువగా దగ్గొచ్చి మీకు ఈ కఫం అనేది చాలా సులభంగా బయటకు వచ్చి మీకు చాలా సులభంగా మీరు ఊపిరి అనేది తీసుకోగలరు. ఇప్పుడు మనం సాధారణంగా జలుబు లేదా దగ్గు రావడానికి గల కారణాలు ఏంటో తెలుసుకుందాం. మనకి ప్రధానంగా జలుబు లేదా దగ్గు రావడానికి 90% మనకి వైరస్ మరియు బ్యాక్టీరియా. అందువల్ల మనం ఎప్పుడైనా సరే బయటికి వెళ్ళినా సరే, లేదంటే ఎక్కడైనా ఆహారం తినే ముందు తప్పనిసరిగా కాళ్ళు, చేతులు శుభ్రంగా సబ్బుతో కడుక్కుంటే మనకి చాలా వరకు ఈ జలుబు, దగ్గు అనేది రాకుండా ఉంటుంది. అదేవిధంగా మనం ఎక్కువసేపు మంచులో ఉన్నా లేదా వర్షంలో బాగా తడిచినా సరే మనకి ఈ జలుబు, దగ్గు అనేది చాలా త్వరగా వస్తాయి. అందువల్ల మనం ఎప్పుడైనా వర్షంలో తడిచేటప్పుడు చిన్నపిల్లలు గానీ ఎవరైనా వచ్చిన వెంటనే వేడి నీళ్ళతో మనం వెంటనే స్నానం చేస్తే మనకు చాలా వరకు ఈ జలుబు, దగ్గు అనేది రాకుండా ఉంటుంది. అదేవిధంగా ఆస్త్మా ఉన్న వాళ్ళు కూడా పొడి దగ్గు అనేది వీళ్ళకి మనకి ఆస్త్మా ఉన్నప్పుడు ఈ ఎయిర్ అనేది లోపలికి వెళ్ళడానికి డిఫికల్ట్‌గా ఉండడం వల్ల మనకి ఈ పొడి దగ్గు అనేది చాలా త్వరగా కొంచెం క్లైమేట్ చేంజ్ అయ్యేసరికి మనకి ఈ పొడి దగ్గు అనేది వస్తుంది. అదేవిధంగా ఎవరికైనా గ్యాస్ట్రిక్ ప్రాబ్లమ్ ఉన్నప్పుడు కూడా మనకి అన్నవాహిక ద్వారా గ్యాస్ అనేది పైకొచ్చే సందర్భంలో కూడా మనకి ఈ పొడి దగ్గు అనేది చాలా సాధారణంగా వస్తూ ఉంటుంది. ఇప్పుడు మనం ఈ కోఫారెస్ట్-LS సిరప్ యొక్క కలిగే సైడ్ ఎఫెక్ట్స్ తెలుసుకుందాం. దీనివల్ల మనకి వికారము, నీల విరేచనాలు, పొత్తి కడుపులో నొప్పి, తలనొప్పి లాంటి లక్షణాలు ఉంటాయి. అయితే ఈ లక్షణాలు ఎక్కువగా ఉంటే మాత్రం మీరు తప్పనిసరిగా మీ దగ్గరలో ఉన్న డాక్టర్‌ని సంప్రదించాలి. అదేవిధంగా ఈ కోఫారెస్ట్-LS సిరప్ వేసుకున్నాక డ్రైవింగ్ చేయకుండా ఉండడం చాలా మంచిది. ఎందువల్ల అంటే మనకి ఈ సిరప్ వేసుకున్న వెంటనే మనకి మగతగా, లైట్‌గా మనకి ఈ నిద్ర మత్తులో ఉంటుంది కాబట్టి డ్రైవింగ్ చేయకుండా ఉండడం చాలా మంచిది. ఇప్పుడు ఈ సిరప్‌ని ఏ విధంగా వాడాలో తెలుసుకుందాం. దీనిని మీ డాక్టర్ చెప్పిన సమయానికి మరియు చెప్పినంత డోస్ మాత్రమే వాడాలి. అదేవిధంగా మీ డాక్టర్ ఎన్ని రోజులైతే వేసుకోమంటారో అన్ని రోజులు ఖచ్చితంగా వేసుకోవాలి. అదేవిధంగా దీనిని బాగా షేక్ చేసి అప్పుడు మాత్రం వాడాలి. అదేవిధంగా దీన్ని కూల్ అండ్ డ్రై ప్లేస్‌లో ఉంచాలి. డైరెక్ట్ సన్‌లైట్‌లో ఉంచకూడదు. అదేవిధంగా మీరు డాక్టర్ ప్రిస్క్రిప్షన్ లేకుండా ఎప్పుడు కూడా మనం ఈ సిరప్స్ గానీ, టాబ్లెట్స్ గానీ వేసుకోకూడదు. Okay friends, thanks for watching the video. Please like, subscribe and click on the bell icon for more videos. Thank you.